హాయ్ అనిల్ నాయర్ హియర్. ఇటువంటి క్వశ్చన్స్ మనకు సింప్లిఫికేషన్ మీద చాలా ఎక్కువగా అడుగుతారు. ఎలా సాల్వ్ చేయాలంటే ఫస్ట్ దీనికి బాడ్మాస్ రూల్ మీద కొంచెం మీకు అవగాహన ఉండాలి. బాడ్మాస్ రూల్ ఏమంటుందంటే ఫస్ట్ డివిజను, మల్టిప్లికేషను, అడిషను, సబ్ట్రాక్షన్. మనకు మల్టిప్లికేషన్ ఎక్కువగా ఉంది కాబట్టి దానికి బ్రాకెట్ పెట్టుకోండి. దాని తర్వాత మల్టిప్లికేషన్కి బ్రాకెట్ పెట్టుకోండి. దాని తర్వాత అడిషను, దాని తర్వాత సబ్ట్రాక్షన్. సో ఇలా బ్రాకెట్ పెట్టుకోవడం వల్ల మీకు ఏది ఫస్ట్ చెయ్యాలి అనే అవగాహన వస్తుంది. ఇటువంటి క్వశ్చన్కి మనము యూస్ చేయాల్సిన కాన్సెప్ట్ ఏంటంటే డిజిటల్ సమ్. లెఫ్ట్ హ్యాండ్ సైడ్ ఈక్వలెంట్ టు రైట్ హ్యాండ్ సైడ్ డిజిటల్ సమ్ మ్యాచ్ అవ్వాలి. లెఫ్ట్ హ్యాండ్ సైడ్ ఈక్వలెంట్ టు రైట్ హ్యాండ్ సైడ్. 5025, 5 + 5 10, 10 + 2 12, 12 అంటే 3, 1001, 1 + 1 అంటే ఎంత 2, 3 × 2 -333, 3 + 3 6, 6 + 3 9, 9 × 7 7s are 14, 7 + 7 14 అంటే 5, +22 అంటే 4. క్వశ్చన్ మార్క్ ఈక్వలెంట్ టు 1 + 1 2. అందరికీ అర్థమైంది కదా సార్? ప్రతి సంఖ్యకి డిజిటల్ సమ్ కనుక్కున్నాను. 3 2s are 6, -9 into anything 9, +4 is equivalent to question mark into 2. 6 + 4 10, 10 - 9 1, 1 is equivalent to question mark into 2. క్వశ్చన్ మార్క్ని డబల్ చేస్తే ఎక్కడ 1 వస్తుందో అదే ఆన్సర్లో. ఎక్కడ డిజిటల్ సమ్ 9 ఉంటే అక్కడ తీసేసేయండి. 2 2 2s are 4 కానే కాదు. 5 + 4 తీసేసా. 8 + 7 15, 15 అంటే 6, 6 2s are 12, 12 అంటే 3 కానే కాదు. 6 + 3 పోయింది. 6 + 5 11, 11 + 2 11 + 2 13 అంటే 4, 4 2s are 8 కానే కాదు. 7 + 2, 4 + 1 ఎంత 5, 5 2s are ఎంత 10, 10 అంటే డిజిటల్ సమ్ ఎంత 1, 1 ఈక్వలెంట్ టు 1. క్వశ్చన్లో డిజిటల్ సమ్, ఆన్సర్లో డిజిటల్ సమ్ మ్యాచ్ అవ్వాలి. మళ్ళీ ఇటువంటి మల్టిపుల్ మ్యాథమెటికల్ ఆపరేషన్ ప్లస్ మైనస్ ఇంటూలు ఉంటే గనక బాడ్మాస్ రూల్ యూజ్ చేయండి. ఈ బాడ్మాస్ రూల్ ద్వారా మీరు ఏది ఫస్ట్ చెయ్యాలి అనే అవగాహన మీకు వస్తుంది. కాన్సెప్ట్ నచ్చితే గనక వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.